너 진짜 그 버스 간다고? 그래. 이젠 누가 이름 묻지 않는 세상이라잖아. 친구 미정의 말에 나도 모르게 웃음이 새어나왔어요. 이름도 나이도 과거도 묻지 않는 여행이라니. 듣기만 해도 묘하게 두근거렸죠. 남편이 세상을 떠난 지 6년. 외로움은 시간이 아니라 체온으로 기억되는 법이었어요. 낮에는 괜찮았지만 밤만 되면 침대가 너무 넓었죠. 말순아, 너도 이제 좀 살아. 묻지마 관광이라지만 다들 사람 구하러 가는 거래. 미정의 농담 섞인 말에 나는 결국 전단지를 잡았어요. 버스 출발지는 강남역 근처. 전날 밤 거울 앞에서 화장품 뚜껑을 열었어요. 붉은 립스틱 대신 은은한 코랄을 발랐죠. 이게 뭐 달라질까? 속삭이면서도 마음 한쪽이 이상하게 설렜어요. 안녕하세요. 저는 67세 강말순, 남편을 떠나보낸 지 6년 된 사람입니다. 오늘 이야기 조금은 낯설고 조금은 뜨거울지도 몰라요. 이야기 시작 전에 좋아요와 구독, 댓글로 마음 한번 눌러주세요. 무료지만 제겐 큰 용기가 됩니다. 버스 앞에서 대기하던 사람들은 모두 나처럼 어색한 미소를 짓고 있었어요. 누군가는 혼자 왔다고, 누군가는 친구 따라왔다고 했죠. 근데 이상하게 눈빛들은 다들 알고 있었어요. 이곳이 단순한 관광이 아니라는 걸요. 좌석 번호 추첨해서 27번이 제 이름 대신 불렸어요. 그리고 그 옆 28번 남자가 제 앞에 섰죠. 오늘 하루 잘 부탁드립니다. 그의 목소리는 낮고 부드러웠어요. 단정한 셔츠, 깊은 눈빛, 뭔가 오래된 향기가 느껴졌어요. 버스가 출발하자 조명이 은근히 어두워졌어요. 스피커에선 트로트가 흘러나왔고 차창 밖으론 노을빛이 스쳐 지나갔죠. 누군가는 소주를 따르고 누군가는 웃고 있었어요. 나는 그에게 말했어요. 이런데 처음이라 어색하네요. 그가 잔을 내밀며 웃었어요. 저도 그래요. 하지만 오늘은 묻지 않기로 했잖아요. 그 말이 이상하게 가슴을 두드렸어요. 묻지 않는다는 말이 이렇게 위로가 될 줄 몰랐어요. 조금씩 술이 돌자 분위기가 변했어요. 어디선가 웃음소리가 터지고 커튼 사이로 들려오는 속삭임. 그 순간 사회자의 목소리가 울렸죠. 여러분, 지금부터 현실을 벗어납니다. 이곳에선 이름도 나이도 직업도 모두 잊어주세요. 당신이면 충분합니다. 순간 버스 안의 공기가 바뀌었어요. 누군가의 손이 스치고 누군가의 숨결이 느껴졌죠. 그의 어깨가 살짝 내 어깨에 닿았어요. 놀랄 틈도 없이 버스가 툭 하고 흔들렸죠. 그의 팔이 나를 본능처럼 감쌌어요. 가까이서 느껴지는 체온, 그리고 말없이 닿은 그의 숨. 그때 나는 깨달았어요. 이 버스는 단순한 관광이 아니었어요. 외로움이 목적지 없이 떠나는 하룻밤짜리 감정의 여정이었죠. 그가 낮게 속삭였어요. 괜찮으세요? 나는 고개를 끄덕이며 웃었어요. 네, 그냥 묻지 말아요. 버스는 밤길로 들어섰고 우리의 이야기는 그 어둠 속에서 조용히 그러나 확실하게 시작되고 있었어요. 스피커가 또렷이 울렸어요. 첫 번째 시간입니다. 차창 커튼이 더 내려졌어요. 좌석마다 작은 숨이 번졌죠. 커플 포옹 타임 3분. 사회자의 목소리는 가벼웠어요. 손은 허리 위, 눈은 감고 느끼세요. 버스 안조명이 한 톤 낮춰졌어요. 나는 손을 무릎 위에 올렸어요. 심장이 먼저 고개를 들었죠. 그가 조심스레 말했어요. 부담되면 거절하셔도 됩니다. 나는 숨을 들이켰어요. 게임이니까요. 해볼게요. 그가 조용히 팔을 벌렸죠. 나는 천천히 그 안으로 갔어요. 처음 몇 초는 어색했어요. 어깨끝이 단단히 굳어 있었죠.
그의 손이 등 위에서 멈췄어요. 무게는 가볍고 온기는 분명했죠. 시작합니다. 3분. 타이머 소리가 들렸어요. 트로트가 아주 낮게 흐르죠. 누군가 멀리서 웃었어요. 나는 그의 셔츠 결을 느꼈어요. 면의 촉감이 차분했어요. 등줄기에 있던 긴장이 풀렸죠. 어깨가 스르르 내려앉았어요. 그가 등을 두드리듯 눌렀어요. 호흡이 나도 모르게 얕아졌죠. 목덜미로 따뜻한 바람이 스며요. 심장 박동이 리듬을 만들었죠. 무겁진 않으세요? 내가 속삭이며 물었어요. 그가 낮게 웃었죠. 하루 종일이라도 괜찮습니다. 웃음이 목끝까지 올라왔어요. 오래 잊었던 감각이었어요. 누군가를 믿고 기대는 움직임. 그 단순함이 나를 흔들었죠. 1분 경과. 사회자가 시간을 알렸어요. 좌석 뒤쪽이 더 웅성거렸죠. 여러 숨소리가 섞여 들렸어요. 앞줄에서 작은 소동이 있었어요. 성급한 손길이 튀어나왔죠. 여자가 단호히 손을 밀었어요. 그건 아니잖아요. 목소리가 났죠. 사회자가 바로 개입했어요. 선은 지켜주세요. 눈빛과 손끝으로만 소통. 버스 안이 다시 잔잔해졌죠. 나는 그에게 속삭였어요. 여긴 규칙이 있네요. 그가 고개를 끄덕였죠. 그래서 더 안전한가 봅니다. 그 말이 이상하게 안심이 됐어요. 가슴 안쪽이 따뜻해졌죠. 등을 맡기는 각도가 깊어졌어요. 손끝이 살짝 움켜쥐어졌죠. 2분 경과. 타이머 소리가 또 울렸죠. 그의 손이 천천히 내려왔어요. 경계선 위에서 멈춰섰죠. 여기선 그만. 내가 미소로 신호했어요. 그가 즉시 손을 올렸죠. 알아요. 지금은 여기까지. 존중이 온도를 만들었어요. 욕망보다 먼저 오는 배려. 그 조합이 나를 열었죠. 부끄러움이 조용히 사라졌어요. 머릿속이 잠시 비었어요. 공기만 또렷이 느껴졌죠. 피부로 이해하는 문장들. 말보다 빠른 체온의 문장들. 그의 목소리가 아주 낮았어요. 마음이 괜찮으신가요? 나는 대답을 망설였죠. 대신 어깨를 더 기댔어요. 버스가 살짝 흔들렸어요. 몸이 본능처럼 안겼죠. 심장의 박이 발끝까지 갔어요. 세상의 소리가 멀어졌죠. 10초 남았습니다. 사회자가 마지막을 알렸죠. 나는 떨어지려다 멈췄어요. 그도 팔을 서서히 풀었죠. 종료. 조명이 아주 조금 켜졌어요. 사람들이 가볍게 박수쳤죠. 어디선가 휘파람도 났어요. 우리는 말이 없었어요. 정적이 우리 사이에 앉았죠. 어색함보단 여운이었어요. 돌아보면 그저 3분이었죠. 그는 컵을 내밀었어요. 물인지 와인인지 모를 액체. 나는 한 모금만 적셨죠. 입술이 아주 잠깐 떨렸어요. 사회자가 다시 안내했어요. 다음은 눈 가리기 진실 게임. 묻고 답하는 시간이라 했죠. 커플 중 한 사람만 말해요. 작은 안대들이 돌았어요. 웃음과 장난이 섞여 흘렀죠. 어디선가 질문이 던져졌어요. 옆 사람을 원하나요? 라는 소리. 그가 조용히 대답했어요. 예. 그 한 음절이 길게 남았죠. 내 귀에 오래 머물렀어요. 어떤 원함인가요? 낯선 질문이 이어졌죠. 그는 곧장 말하진 않았어요. 숨을 고르고 대답했죠. 감정, 그리고 스킨십. 하지만 순서가 있습니다. 그는 시선을 내 손에 두었죠. 먼저 손부터요. 그가 갑자기 손을 내밀었어요. 나는 본능처럼 포기했죠. 손바닥에 온기가 맞닿았어요. 팔꿈치까지 전류가 퍼졌죠. 커튼 사이로 노랫말이 흘렀어요. 낡은 발라드의 후렴구였죠. 어딘가에서 박수가 났어요. 라디오에 잡음이 얹혔죠. 버스는 국도를 벗어났어요. 가로등이 드문 길이었죠.
바퀴가 덜컹이며 흔들렸어요. 조명이 순간적으로 떨렸죠. 그가 낮게 말했어요. 조금 더 기대셔도 됩니다. 나는 한 호흡 더 들이켰죠. 몸이 천천히 그에게 기울었죠. 손과 손이 확실히 얽혔어요. 뼈와 뼈가 대화하듯 맞물렸죠. 그립감이 마음을 붙잡았어요. 외로움의 경계가 무너졌죠. 누군가 뒷줄에서 웃었어요. 다른 쪽에선 탄성이 났죠. 사회자가 한마디 보탰어요. 선은 지키되 감정은 자유로. 나는 그 문장이 좋았어요. 규칙과 자유가 공존하는 밤. 적당한 줄타기가 허락된 자리. 그 위에서만 가능한 용기. 그가 물었어요. 정말 낮게. 지금 마음이 움직이시나요? 나는 고개를 끄덕였죠. 말 대신 손을 더 조였어요. 창밖은 완전히 어두웠어요. 우리는 서로만 보였죠. 세상은 커튼 밖으로 물러났죠. 여기만 작은 섬이 되었어요. 버스 기계음이 귓속을 무척였죠. 엔진의 리듬이 심장과 합쳐졌어요. 음악은 배경으로 뒤로 물렀죠. 숨소리만 앞으로 걸어왔죠. 그는 시선을 떼지 않았어요. 눈빛이 단단했지만 다정했죠. 가끔 떨리기도 했어요. 그 떨림이 내 떨림을 닮았죠. 휴게소 방송이 멀리서 울렸어요. 사람 몇이 자리에서 일어났죠. 우리는 그대로 앉아 있었어요. 손을 놓을 이유가 없었죠. 목마르지 않으세요? 그가 물을 건넸어요. 나는 작게 고마움을 말했죠. 컵 가장자리가 차갑게 닿았죠. 혹시? 그가 말을 멈췄어요. 끝까지 말하진 않았죠. 대신 미소만 얹었어요. 나는 그 미소를 받아들었어요. 의미를 묻지 않는 약속처럼. 오늘의 규칙에 어울렸죠. 이름보다 먼저인 표정이었죠. 좌석 뒤에서 노랫말이 바뀌었어요. 느린 곡이 한 음씩 흘렀죠. 버스는 다시 어둠을 파고들었죠. 우리는 한 호흡을 나눴어요. 그가 내 손등을 엄지로 쓸었어요. 지문이 선 하나를 그렸죠. 그 선이 마음을 지나갔어요. 오래 닫힌 문이 삐걱였죠. 나는 속삭였어요. 거의 숨처럼. 지금 살아있는 기분이에요. 그가 짧게 답했죠. 또렷하게. 저도요. 그 말이 공기에서 반짝였어요. 꺼지지 않는 작은 등불처럼. 밤의 가장 어두운 곳에서 가장 밝은 점이 되었죠. 휴게소 정차 안내가 끝났어요. 사람들이 다시 돌아왔죠. 버스는 고개를 돌려 달렸어요. 창밖은 여전히 검었습니다. 사회자가 짧게 알렸어요. 다음은 조용한 구간입니다. 목소리가 이내 작아졌죠. 버스 안이 잠처럼 고요했죠. 우리는 말 한마디 줄였어요. 대신 손의 언어를 늘렸죠. 꽉도 느슨도 아닌 강도. 안심이 되는 압력이었죠. 나는 침묵 속에서 알았어요. 이 여정의 목적은 풍경이 아니라고. 허락된 감정의 온도라고. 손에서 시작한 믿음이라고. 그가 마지막으로 말했어요. 천천히 가도 됩니다. 나는 고개를 끄덕였죠. 네, 오늘은 천천히. 버스가 깊은 밤을 통과했어요. 시간이 숫자를 잃어갔죠. 우리는 시계를 내려놓았어요. 손을 놓지 않은 채로요. 멈추지 않는 엔진의 일정함. 흔들림 속의 일정한 숨. 그 리듬이 우리를 묶었어요. 이름 없이도 분명한 방식으로. 그리고 정말 조용한 순간 나는 마음속에 선을 그었죠. 경계가 아니라 방향의 선. 내일을 강요하지 않는 방향. 그 선 위에서 우리는 말없이 앉아 있었죠. 어둠이 조금씩 얕아졌어요. 창문 틈이 아주 옅어졌죠. 아무도 묻지 않았어요. 우리도 묻지 않았죠. 그러나 분명히 알았어요. 이 밤이 우리를 바꾸고 있음을. 스피커가 다시 켜졌어요. 이번에는 조용한 마음 여행입니다. 사회자의 목소리가 부드럽게 번졌죠. 이 구간에선 대화 대신 마음으로 느끼세요.
버스 안은 한층 더 어두워졌어요. 조명은 거의 꺼지고 트로트가 미세하게 흐르고 있었죠. 창문 밖엔 아무 풍경도 없었어요. 모두가 자기 안의 바다로 잠수한 듯 조용했죠. 그가 내 옆에서 속삭였어요. 이상하죠? 이 어둠이 편하네요. 나는 작은 숨을 내쉬며 대답했어요. 그게 묻지마의 법칙인가 봐요. 그의 웃음이 아주 낮게 흘렀어요. 그 웃음이 공기보다 따뜻했죠. 우리 손은 여전히 맞닿아 있었어요. 그는 조심스럽게 손가락을 움직였죠. 내 손 위에 그가 선을 그리듯 스쳤어요. 그 선이 심장을 툭 치고 들어왔죠. 감각이 마음을 깨우고 마음이 몸을 깨웠어요. 그 단순한 손끝의 진실이 말보다 컸어요. 잠시 후 사회자의 목소리가 다시 울렸어요. 다음 정거장은 진심 휴게소입니다. 내리고 싶은 분은 잠시 밖의 공기를 느끼세요. 몇몇 사람들이 자리에서 일어났어요. 그는 내게 물었어요. 내리실래요? 나는 고개를 저었어요. 아니요, 이 공기면 충분해요. 버스는 휴게소를 지나쳤어요. 엔진 소리만 일정하게 흘렀죠. 그가 창밖을 바라보다 말했어요. 저는 사실 오늘 이 버스에 이유가 있었어요. 그의 목소리가 조금 흔들렸어요. 나는 조심스레 고개를 돌렸죠. 무슨 이유죠? 당신이 탄다는 말을 들었어요. 심장이 잠시 멎는 느낌이었어요. 그의 눈이 나를 바라보고 있었죠. 낯선데 이상하게 익숙한 시선. 그 안에 오랜 그림자가 있었어요. 언제부터요? 오래전부터요. 화진포 낚시터 기억하시나요? 그 순간 온몸이 굳었어요. 그 장면이 떠올랐어요. 남편이 마지막으로 낚시 갔던 날. 그 옆에 조용히 앉아있던 남자 한 명. 늘 말없이 미소만 짓던 그 친구. 나는 그를 똑바로 봤어요. 그날 당신이 거기 있었나요? 그가 고개를 끄덕였어요. 그날 이후로 잊히질 않았어요. 공기가 무겁게 가라앉았어요. 노래도 웃음도 멈췄죠. 그의 말은 조용하지만 분명했어요. 그때부터 당신을 기다렸어요. 나는 숨을 들이켰어요. 그럼 지금 이 버스는 당신 곁에 서고 싶어서요. 그의 손이 떨렸어요. 이 버스엔 이유 없는 사람이 없어요. 그가 중얼거렸어요. 모두 무언가를 잃었고 찾으러 오는 거죠. 그 말이 마음에 깊이 박혔어요. 나는 창문을 스쳤어요. 차가운 유리가 손끝에 닿았죠. 그 속에 비친 내 얼굴이 낯설었어요. 마치 다른 사람 같았어요. 당신, 이름이 뭐예요? 내가 조심스럽게 물었어요. 그가 살짝 웃었죠. 오늘만은 묻지 말아요. 그 한마디가 묘하게 위로였어요. 이름보다 감정이 먼저였으니까요. 나는 웃으며 대답했어요. 그럼 오늘은 그냥 당신으로 기억할게요. 그는 조용히 고개를 끄덕였어요. 그걸로 충분합니다. 버스는 다시 도로로 나섰어요. 창밖의 어둠이 깊어졌죠. 트로트가 끊기고 발라드가 흘렀어요. 가수의 목소리가 떨리고 있었죠. 그 진동이 버스 안을 가득 메웠어요. 마치 우리 이야기처럼 느껴졌어요. 그가 말을 이었어요. 그날 이후로 인생이 멈춘 기분이었어요. 근데 오늘은 다시 움직입니다. 그의 말이 내 안을 울렸어요. 나도 고백하듯 말했어요. 나도 그랬어요. 남편이 떠난 뒤로는 모든 게 멈췄죠. 그럼 오늘은 우리 둘 다 살아난 날이네요. 우리는 서로를 바라봤어요. 한 줄기 불빛이 스쳐 지나갔죠. 그때마다 그의 눈동자에 내 얼굴이 비쳤어요. 묘하게 따뜻하고 슬픈 반사였죠. 버스는 곧 고속도로를 벗어났어요. 좁은 시골길, 구불구불한 도로. 가로등이 하나도 없는 길이었죠. 운전기사는 아무 말 없이 달렸어요. 그가 내 손을 잡았어요. 오늘은 그냥 이대로 있죠.
나는 고개를 끄덕였어요. 그래요. 오늘까진 나쁜 사람일래요. 그 말에 그가 미소를 지었어요. 이 나이에 그런 고백 들으면 심장 뛰는 거 아세요? 그의 농담에 나도 웃었어요. 창문엔 작은 물방울이 맺혔어요. 그건 아마 안개였을 거예요. 하지만 내겐 눈물처럼 보였죠. 기억과 욕망이 섞인 눈물. 버스 안은 다시 고요했어요. 몇몇 사람은 손을 잡고 있었죠. 누군가는 눈을 감은 채 기대었어요. 그 모든 풍경이 아름답게 보였어요. 나는 속삭였어요. 이게 죄라면 오늘은 죄를 지을래요. 그가 대답했어요. 그럼 나도 공범이겠네요. 우리는 웃었어요. 조용하고 진심으로. 그 웃음 속에 외로움이 녹았죠. 오랜만에 마음이 따뜻했어요. 버스가 잠시 멈췄어요. 창밖엔 별빛이 흐르고 있었어요. 아무도 내리지 않았어요. 모두가 그 어둠 속에 머물렀어요. 그가 내 어깨에 손을 올렸어요. 이 순간 기억할게요. 나는 말했어요. 기억하지 말아요. 대신 느껴요. 그 말에 그는 눈을 감았어요. 그리고 내 손을 꼭 쥐었죠. 그 손이 아직도 내 기억에 남아요. 그날 묻지마 관광의 진짜 목적은 외로움의 끝에서 다시 사람을 느끼는 거였죠. 버스는 다시 출발했어요. 휴게소 불빛이 점점 멀어지고 창밖은 까만 잉크처럼 번졌죠. 사람들은 모두 제각각의 체온 속에 묻혀 있었어요. 그의 손이 여전히 내 손을 감싸고 있었어요. 그 따뜻함이 마치 전기로 이어진 듯 했죠. 지금 이 순간 멈췄으면 좋겠네요. 그가 조용히 말했어요. 나는 그를 바라봤어요. 버스의 조명이 깜빡이며 그의 얼굴을 비췄죠. 낯선데 어딘가 익숙한 눈빛이었어요. 가슴 깊은 곳이 살짝 흔들렸어요. 이상해요. 내가 중얼거렸어요. 당신 눈 어디서 본 것 같아요. 그가 잠시 침묵하다 미소를 지었죠. 그럴 수 있어요. 나 예전에 당신 봤으니까요. 그 한마디에 심장이 세게 뛰었어요. 뭐라고요? 그의 눈빛이 어두운 조명 속에서 번졌어요. 화진포 기억하시죠? 그 단어를 듣는 순간 머릿속이 하얘졌어요. 남편이 세상을 떠나기 전 마지막으로 갔던 곳. 그날 낚시터에 있던 조용한 남자 하나. 설마. 그래요. 그때 당신 남편 옆에 있었어요. 그의 말이 칼날처럼 내 가슴을 베었어요. 숨이 막혔어요. 왜 말 안 했어요? 그는 한참 말이 없었어요. 그저 시선을 아래로 떨군 채 조용히 대답했죠. 그땐 말할 자격이 없었어요. 조용한 엔진 소리가 이어졌어요. 버스 안 공기가 묘하게 얼어붙었죠. 그의 눈가에 미묘한 후회가 스쳤어요. 당신이 이 버스 탄다는 얘기 들었어요. 그래서 그냥 오고 싶었어요. 나는 할 말을 잃었어요. 머리는 차가웠지만 심장은 뜨거웠어요. 그럼 이 포옹도 손잡은 것도 다 알고 있었어요. 하지만 후회 안 해요. 그가 떨리는 목소리로 말했어요. 한 번쯤은 그냥 남자가 되고 싶었어요. 누군가에게 필요한 사람으로. 그 말에 나의 눈이 젖었어요. 창문 밖엔 아무 풍경도 없는데 눈물이 흘러서 세상이 번져 보였죠. 당신이 그 사람이었군요. 네, 그때부터 내 마음은 거기 멈췄어요. 그럼 오늘 이건 뭐죠? 용서인가요? 그가 고개를 저었어요. 용서가 아니라 용기예요. 버스가 커브를 돌며 크게 흔들렸어요. 그 순간 우리 몸이 가까워졌어요. 숨결이 섞이고 그 온도가 말보다 먼저 마음을 이해했어요. 나는 그의 품에 얼굴을 묻었어요. 나 정말 나쁜 사람인가 봐요. 아니요. 그가 단호히 말했어요. 우린 오늘만큼은 살아있는 거예요. 그 말이 이상하게 위로였어요. 욕망이 아니라
서로를 살려내는 감정처럼 느껴졌어요. 그의 손끝이 내 머리카락을 쓸었어요. 부드럽고 조심스러운 움직임, 욕망과 존중의 경계 위에서 우리는 한참을 그렇게 있었어요. 조용히 트로트가 다시 흘러나왔어요. 가수의 목소리가 나지막이 울렸죠. 사랑도 늙지 않는다. 그 노랫말이 이상하게 아프게 들렸어요. 당신은 후회 없어요? 내가 물었어요. 그는 잠시 웃었죠. 후회보다 두려움이 더 컸죠. 당신이 날 알아볼까봐. 나는 고개를 숙였어요. 이상해요. 당신이 내게 거짓말을 했는데도 싫지가 않아요. 그가 고개를 들었어요. 거짓말이 아니라 숨은 거예요. 당신 눈빛을 보니 그럴 수밖에 없었어요. 그의 말엔 간절함이 묻어 있었어요. 버스는 어느새 국도를 벗어나 좁고 굽은 산길로 들어섰어요. 창밖엔 별빛 한 줄기만 희미하게 깜빡였죠. 기사는 무표정한 얼굴로 운전에 집중하고 있었어요. 버스 안은 여전히 어둡고 따뜻했어요. 누군가는 서로에게 기대 잠들었고 누군가는 커튼 안쪽에서 손을 잡고 있었어요. 우리도 그들처럼 조용히 손을 맞잡았어요. 이런 일이 일어날 줄은 몰랐어요. 저도요. 근데 이게 나쁘다고만 할 수 있을까요? 그의 말에 나는 눈을 감았어요. 글쎄요. 사람 마음은 그렇게 단순하지 않잖아요. 그가 내 손을 꼭 쥐었어요. 그 말 고맙습니다. 뭐가요? 그냥 나를 사람으로 봐줘서요. 그 순간 나는 그가 단지 남편의 친구가 아니라 오랜 시간 외로움을 품고 살아온 한 사람임을 느꼈어요. 창밖에 달빛이 스쳤어요. 그 빛이 커튼 사이로 들어와 우리 얼굴을 은은히 비췄죠. 그의 눈동자 속에서 내 얼굴이 흔들렸어요. 당신 이름 말해줘요. 내가 조용히 말했어요. 그가 숨을 들이켰죠. 최상도예요. 그 이름을 듣는 순간 묘하게 오래된 기억이 떠올랐어요. 남편의 장례식에서 조용히 서 있던 그 사람, 울지도 웃지도 않던 표정. 그랬군요. 이제라도 말하고 싶었어요. 왜 오늘이었을까요? 이 버스엔 오늘밖에 없으니까요. 나는 그 말에 웃었어요. 정말 나쁜 대답이에요. 그런데 진심이에요. 우리는 아무 말 없이 서로를 바라봤어요. 어두운 창문에 비친 두 얼굴이 마치 같은 그림처럼 겹쳐졌어요. 그가 내 귀에 속삭였어요. 당신이 날 용서하지 않아도 돼요. 그냥 오늘 함께 있었다면 그걸로 충분해요. 나는 대답 대신 그의 어깨에 머리를 기댔어요. 버스는 천천히 산길을 내려가고 있었어요. 엔진의 진동이 우리 몸을 따라 흘렀죠. 이상하게 평화로웠어요. 슬픔도 욕망도 후회도 모두 한 덩어리로 녹아들었죠. 우리 내일도 이렇게 살 수 있을까요? 내가 조심스럽게 물었어요. 그는 잠시 눈을 감았다 떴죠. 모르겠어요. 하지만 오늘만큼은 살았어요. 그 말에 나도 눈을 감았어요. 그리고 처음으로 깨달았어요. 묻지마 관광이라는 이름 아래 모두가 찾고 있던 건 사람 냄새였다는 걸. 조명이 꺼지고 버스는 어둠 속으로 다시 미끄러졌어요. 우리의 숨소리만 그 긴 밤을 이어주고 있었어요. 버스가 서서히 속도를 줄였어요. 창밖은 어둠이 옅어지고 있었죠. 희미한 새벽빛이 산등성이 위로 번졌어요. 엔진의 진동이 잠잠해지자 사람들의 숨소리도 조금씩 잦아들었어요. 이제 도착했네요. 내가 조용히 말했어요. 그는 창밖을 바라보다 고개를 끄덕였죠. 이제 현실로 돌아가는 거군요. 방송이 흘러나왔어요. 최종 정차지 서울 도심입니다. 짐을 챙기시고 천천히 하차해 주세요. 그 목소리가 유난히 멀게 들렸어요. 우리 커튼은 아직 닫혀 있었어요. 그 작은 천 한 장이
이 밤의 기억을 지켜주는 벽 같았죠. 이제 커튼 열까요? 그가 물었어요. 나는 잠시 고개를 숙였어요. 열면 사라질 것 같아요. 이 감정도 우리도. 그가 미소를 지었어요. 그럼 열지 말아요. 그 대신 이건 기억해 주세요. 그가 내 손을 천천히 감싸며 입을 맞췄어요. 그 따뜻한 감촉이 심장으로 파도처럼 밀려왔어요. 당신 손은 여전히 따뜻하네요. 당신이 잡고 있어서 그래요. 우리는 웃었어요. 눈물에 젖은 웃음이었지만 그 어떤 위로보다 진짜였죠. 커튼 밖으로 발소리가 들렸어요. 누군가는 서둘러 내렸고 누군가는 조용히 서로를 아는 채 멈춰 있었어요. 버스 안 공기는 미묘하게 달라져 있었어요. 욕망의 냄새가 아니라 다시 살아나는 사람들의 숨결이었죠. 그가 내 손을 놓았어요. 이제 가야죠. 그래야 오늘이 남겠죠. 나는 미소를 지으며 자리에서 일어났어요. 그의 눈빛이 따라왔어요. 다시 볼 수 있을까요? 그 질문이 오래 머물렀죠. 나는 고개를 저었어요. 혹시 우연히 마주치더라도 절대 알아보지 말아요. 이 감정은 오늘만 살아야 하니까요. 그가 고개를 끄덕였어요. 그럼 오늘 난 정말로 살았네요. 그 말에 가슴이 찌르르 했어요. 나는 천천히 커튼을 잡았어요. 햇빛 한 줄이 천위로 스며들었어요. 그 빛이 내 얼굴에 닿자 눈시울이 뜨거워졌어요. 커튼을 젖히지 않은 채 나는 그에게 마지막으로 말했어요. 이 버스 안에서 우린 다시 사람이었어요. 그리고 천천히 통로로 걸어 나갔어요. 뒤돌아보지 않았지만 그의 시선을 느낄 수 있었어요. 창문 너머 커튼은 여전히 닫혀 있었죠. 밖으로 나서자 새벽 공기가 싸늘하게 볼을 스쳤어요. 그 공기 속엔 어제의 열기가 아직 아주 희미하게 남아 있었어요. 내가 발을 멈추고 속삭였어요. 이제 그만 열어도 돼요, 상도 씨. 바람이 불었고 버스 창문 뒤 커튼이 살짝 흔들렸어요. 그 한 줄의 움직임이 대답처럼 느껴졌어요. 나는 미소를 지으며 햇살 속으로 천천히 걸어 나갔어요. 이름도 나이도 과거도 없이 오직 오늘 하루만 존재했던 나로서 그날 이후 나는 더 이상 외로움이 부끄럽지 않았어요. 사람은 언제든 다시 피어날 수 있다는 걸 그 새벽 버스 안에서 배웠으니까요. 그리고 그가 남긴 말이 아직도 귓가에 남아 있어요. 늙는다는 건 감정이 마르는 게 아니라 그걸 숨길 이유가 사라지는 거예요. 나는 그 말에 대답하듯 오늘도 거울 앞에 서서 살짝 립스틱을 바르고 미소 짓죠. 이게 뭐가 달라지겠어 하면서도 여전히 가슴이 뜁니다. 그날 묻지마 관광은 끝났지만 내 인생은 그때부터 다시 시작이었어요. 이름 없이 피어난 감정, 묻지 않아 더 진짜였던 사랑. 이 이야기가 마음에 닿았다면 좋아요, 구독, 댓글로 마음 한번 남겨주세요. 당신의 한 클릭이 누군가의 멈춘 시간을 다시 움직이게 합니다. 감사합니다. 그리고 기억하세요. 사랑은 나이를 묻지 않습니다.